Nhóm A thế này, ai kia, ai chị kia kia, phụ ai chị kia nhau, nhóm giấy mày. Anh sợ gì vậy? Hả? Nhóm mà không tê, vậy anh không? Nhóm mà... quay anh á, anh sợ gì vậy? Anh chị thật anh á. Bây giờ không nhóm hiếp. Ai bố đúng cái này, anh sợ bay một lọc á. Thì anh quay nhé. Còn mình chẳng á, bây giờ cho nào bay nhóm bay phần này chứ, bây giờ thử. Mấy nó, nhóm giấy mày. Đây đây. Đặt con thằng Quy vô đi. Đặt con thằng Quy vô đi. Đặt con thằng Quy không? Trời ơi, nhóm ăn thế này, ai kia, ai thì kia, phụ ai chị kia nhau, nhóm giấy mày, anh sợ gì vậy? Hả? Nhóm mà không tê, vậy anh không? Nhóm mà quay anh á, anh sợ gì vậy? Anh chị thật anh á, bây giờ không nhóm ai bố đúng cái này, anh quay một lần cả, còn mình chẳng á, bây giờ cho nào bây giờ bay phun chứ, bây giờ thử. Mấy nó, nhóm giấy mày. Đặt con thằng Quy vô đi. Đặt con thằng Quy vô đi. Đặt con thằng Quy không? Chồng sư này mày, anh tay chuột ra đây đi. Bà thầy cho mất bàn chìm nơi xài ăn video đi bà chưa sầm lên cầm biên chưa video cầm biên trang bàn chìm thả nè là khó nè là tư giang là nút chưa mà toàn đăng nhập bật ở viết đầm lại từ lời rụp nâng tầng lưu bàn phép bong bong phí mất ai thuộc cảm trả nà bàn bởi dương mơ tư rụp hiệp đã không thay cái thay nóng khinh hà tập bồn lấy cư miền ca chọc này tập bây tầm màu và hồi được bây giờ chọc nóng khinh hà thương khá giả mặt cách quạt cho tôi chuyên tạc cô mọi bật tết khinh hà mình trây bình lý một con nóng là bẻ ai bò cột hôm dưới nóng còn miền là ca chỉ liên tờ họ vay dụ bị chân bàn và bàn đầy bò cột tiền và chân là mình thò mà đã ở tháp ca trao khi tôi bây giờ mau nắng giờ nát cũng như mình toàn đơn cho bà đã thì trước khi mình chuẩn bị chuôn ở bò miền đồng ất và ta khi mình lấy từ bưa tham phiệp chạy sản phẩm ra người tháp quạt đương nhiên sẽ đầm lại quạt ai bị chia bưa ta mưa từ lúc kia tàu vẫn ta quạt ai bị chia ao giờ sản phẩm cách chặt dụ bị chuôn nắng đã dụ chuôn nắng thà đã vay quạt nắng chặt vay nó đã từ khăn và bất ta tìm phát cứ khi tham miên ca anh ta công pi miên chia ca khăn khăn máu thả ao bay trong tháng pi mà chẳng khi ông khi tha xem cao thật sai và khi quan tro từ lơ chấm nát ca bảo sự mặt cách người tha quạt ban cứ tha bục cô mình đi miên ẩm na cho cô miên thân anh đã sạ cầm đàn na sầm khán cứ vay nó từ đọt xe khi được khăn dần và từ lơ nâng khi tha nơi bữa đã vay nó tầm pi hói bạc trong con tro hói cầu khơi nhậu bao sạt to đã hói khơi nhà nơi ta chung một cái kia tiền mà đại cho nó do hai nó đi hơi và tên là quát ao nẹt dục chôn nẹt nắng cho lan muôn hơi dục chôn nẹt quát ao cho lan muôn đó chân của ta chỉ đại cho nó tầm pi vậy mà chân của ta được sinh ra chân tiếp chân ta bà riêng ca vay nó cái tha trong lấy mưa thì tha chạy xe đáy dương bình định chạy xe đáy to khi cái tha sạch hướng ní dương mình đang tha lớn mình toàn rằng mình là lao chơi còn tha mình chơi đã chia rốt chôn tụng được mẹ ấy nó quát
มีการกับเพลิงบ่าก่อนมีการกับเพลิงจำในยุคจนนั่งตายนั่งคือทับใบเนี่ยบ่าอ่อนมีอะไรดีบ่าจังยังสเกตมีจานาวินทาอยู่จนใบเนี่ยนั่งกอดสามัญเดก่อนมีอะไรดีจำในเตยมันเนี่ยไอ้นั่งกอดมันเนี่ยไอ้เหมือนปัตย์ก่อนมีกับเพลิงจังสุธาตานาเฮียนไวเจนนาเทียมนี่คือจะน้อยมุ้ยเจียงูชงอมมุ้ยให้สมอยบงปอลเป็นมิดพิจารณาแต่งอขณีบ่าจังยมนึงจมเรียบเนปอลมาเตะตรงแต่นึงกะระในผลิตกระทรวงมหาดไทยมีนั่งขี่รถยนต์มาบีเอ็มดับยูสรีตุ่มเนื้อบ่ารถยนต์บีเอ็มดับยูบงปอลก็สกอร์เลยบ่าเจียรถยนต์ตุ่มเนื้อมวยดาวมีน้ำลายคลายบ่าไอ้บ้านวีนองบ้านจะเลือยู่ไปจนไปเนี้ยดอยซาใต้ตุ่มนอบงกอไอเมียนกาเพียบอาเนอร์วิลเลียมมอลส์ลำใบนองสามสัปนิตียุบทั้งไอตีมาเพย์บะมุยคายวิจิกาเนตามันดาวเพลย์ปรามรอยกายสับลำใบขนมพุ่มคอมุยสังกัดจะรังจำไรปีขันหรือใส่กายหรือธนีปลอมปิ่งบัดตามเปียสัมได้ระบอยู่ไปจนเรากลัวดาตรีบริกระทรวงมหาดไทยนั่งบ้านสำนักกรมเรียนนั่งบ้านปรับทานมูลไงมูลการแฮทคือรูปกวดนั่งมีคลีปีเนี่ยติดว่าต้องออกใบเนี่ยบ้านจีมาโตมือเครื่องตามมันน้อยเพลย์ปรามรอยกายสับประบายตึกดังปีจึงตึกตะบงสลับแต่มกดอลกลายการแฮทนั่งมีรถยนต์มือเครื่องมาบีเอ็มดับยูเปียสละเล็กนมปิ้งปีอาเซจัดสับประบายกายสับประบายปอกระดอกผมไม่บาดปอดเฮียนปอไอ้น้องนะสุดตาบาดเราไม่ได้บาดจีสโรปตึกนี้จีระบอบมันไตรปลิตาจีจนมังกรบานจีกี้มันโตตะลืออยู่จนใบเนี่ยนั้นรู้กบานมันโตดำนาถึงหมกบัดปืนนุบรอถึงใบเนี่ยนั้นกบานจีมันโตมันโตดำนาถึงหมกทิศก็เคยยืดยุนดาคีมันโตระบอบครัวนั้นคือก็เคยพันเพียจะบาดร้อนนะปืนปอกระดอกผมไม่นั้นนั่งพระเลยว่ากอดาจะนำนั่งกระปงแต่ชกเพลียมนุบรอแต่ใบเนี้ยกบานเคยปลีดาจิมจารยุนนั่งกระปงแต่โชนุ่มรุกเก็บบานจกตือจกปีมาโตตือส่วนนอมสับแต่เพื่อนนุปลีดาจิมจารยุนนั่งบานโยกับเพลิงวีกบาบรอมาเนี้ยครองจมน้ำบรอแต่ใบเนี้ยนั่งบรรดาลอยใบกบาโฮเชียมปิ่นมุกมันตัวปีวีมันอ้อจัดกุโดกับเพลิงบานสมรสมวยกรอบติดตืบยูบิจุนแต่งปีเนี้ยจีมาโตรถบัตรในซอลมาเนี้ยรถลางตอนกี้มามันในทางกับเพลิงมาดอกเลยบุษันเจียมรถคลายงอกบ่าจังบ่าจังในทางตัวเจียกระทาทางมดแพะกระดอยบ่าทางสันมาดอกเลยสันหนากระบาลนังสันจังมาในซอลมาเนี้ยมาตัวปีบังกับเรียมบานมากรอบหายจนมากรอบขันเลื้อบานเจียมรถได้แต่คนเตยสมัดเกิดขอดครูนบานเพลียมเพลียมบ่าเพื่อกี้บ้านชมัวเกตพารันเพื่อโปรอายุ34ชั้นน้ำมีตนนทระสักจีอนุสนัยตัวจีนิยุทานกโกบาลปรมตอนกระซูมหาตีสนะเนยบริจมกาดงคันดังก้าวริทนิปงเป็นจีรถยนต์มาในไอ้มาบีเอ็มดับยูปอกันดอปรมัยบ่าเปียสอะไรดึกคังเลือกคือบ้านจำนวนมากรอบหลังเลือกจำในเพียกีรงบัวชมัวซีนซีไทยเพื่อประหยุ่งมาเพย์ชนะมุกระบอจีเนี่ยบางล้านกระมุนนมปังบะย้อนสนะเนื้อเตียจูลเพลิงมรอยใบกระมุ้ยพมตัวทั้งสังกัดตัวสังกายปีคานหรือใส่ก้าวริทินีปรุงเป็นยรงระบัวใบกบาลจีมาโตมือเครื่องมาฮองดาตรีมรอยมาเพย์พรำขมิ้นสระเล็กมิ้นขมิ้นใบเนี่ยจำในปีเนี่ยจีมาโตรถกิจครุ่นบ้านมากราบพี่ตัวตัวบานปอร์เมียนคังเลือเพลียมกำลังระบาดบ่าวดหัดคันหรือใส่เก้าบานโจตดอกลายกัดแฮดบานพัวกาโดฮดบานอวดเคลย์มือได้มาซักเอซีนังขอดคลุ้นเพียกีจากปีเต็มดองหอยกราบกาสะซูจมเฮียนน้ำบ่งเติบดังทานกัดแฮดปัดดาวมใจปีกาจีมาโตนังลานใจขณีย์เนยเพลย์ปรามรอยกายสับใบเมียนพิษสับเพียบสับวังดีขณีย์ดาวคือไงนี่คือดามหาดบองท่าวังดึกนี้เราจังตึ้ลานังโตทับมโตเบอร์เพลย์สังเกตกดจีเจย์เรือหน่อยให้สวังของให้ล้านเนี่ยบางนั่งกดสวังในเจย์ไอเจย์วิ่งมั้งดอกจงกระกูมงโกเมียนราธาฮังซาไก่รุนิกาไล่ป่ะดอยบานตัวบัญชีปีไอ้ดอมมีบัญชีก้ากำลังสมัครใกล้กบาลประกวดเพื่อกีตั้งปีเอาตื้ออาติกาธานโกบาลคานหรือใส่ก้าวดำใบจัดการตามติดที่ฉบับ
hơi bài chấp bón thì tham việc kỳ tầng phí cô cầm bông tài thân nữ ạ cá thá là cô ba khăn sẽ cạo bà trâm trớ lục rật ná bà khi nhóm lục rật bà lục rật ná còn cho vô là bà đi bóng ôn bây giờ mất bàn chỉ điệp hỏi rương đầm bông tham chạy bì rụt chân nâng mật tố chi chênh cái gì bà hãy nông bị chụp phòng hay vụ quát sập vòng từ sông hàng bà à thà trắng anh ấy bà phần tai ở vây để sọc đái luôn bây để rút chân bao lô của lính đi bà kia dụng chân thằng bay nẹt con mình bán tam đây bà vụ quát lại làn cân bà đập bị quát lại làn cân con có sọc chất ở làn bà hốt cho bà quát có bà một tổ tam khối dòng đá thì bà phần tai chỉ cá sôi rồi bọn mình thấy của lính không bà quát cái bông để chụp bắt chân tôi bà cho bà quát hộp chua lắm mà hộp từ sập vòng chua chân tới chân ở chỗ cá quát bình nhạc từ tiệc ngay và toán cho quật tạm khởi quật bật chương tu chương tới ban chương chương bay nhãn từ đó khơi ố là nâng tất kia bụi chương mánh có miệng nón cho tôi chụp xua bần tay đời xa ẩm nạch xa hay ẩm nạch quật miệng gặp lương tiết và quật có quả khơi dụng chương từ đó đó gặp lương vay về đời và vay các ba dụng chương mình nét không chỉ nó bay nét bật ở rô đã mua hơi bần tay bần nó cứ prao ẩm nạch thông thêm bần tay cứ đó gặp lương mạnh tiệt phông mất phép vì nẹ bọc quạt nó rút tạc bà mà tôi cho quạt bà chân nó so mà nẹ ní trời ban lô bật lý vì ai có hôm bánh bánh vi vi bà vi đang trời đồng lòng mình tên bà hơi ở vây đại quạt căn đập cơn mình tên lúc quạt vi cái hơi bên sự mặt cái đó quạt chia ở mặt cái vạch nó vậy vạch nó của anh em viên mà thưa bạc nhầm hay cái đại tế của anh mình gặp lớn hay thạc cái thưa bạc quạt bà ta tìm phát ở quân sự mặt cái đại đó đó là phim chút để thua tại đó mình đây mình vay thằng muối mình chặt thằng muối vay nó thằng phi thằng đòn và giờ một chỗ rút chân đầm bay ở sài than ca cả lại nước miền sập hiệp sập sạt và pro công ở quận an na miền đặc lư được luôn ai sẽ mặt cách vay kia hỏi chơi chúng ở bên chia chặt đi chặt đục bàn tam bơi chặt đó nè miền thằng trà sắc thì mình trai xuống hà tây và cứ ta mà đang cứ nằm trà sắc quan trà sắc phi đấy bà bà anh lấy tu bà chiên lúc này tu chẳng lấy thà quạt ai chia sắm cái bàn đi cả để chia rụp phiền lấy thà quạt chliet mẹ cả chliet họ tới vay ở dù có chơi rồng cũng chơi bàn tiết bà ta một thò mà ra đây vừa là sắm cái cho tới anh ta cung bà nửa hiên vay nửa một anh ta sắm cái chẳng mình lấy thà quạt một thò mà ra chẳng xong ao bát thiên ông gặp hiệp robot lấy sạ pi ní bà mình ta chơi quạt về quạt chân như vinh chơi quạt tới ập rôm nai nôm nơi các bậc kể già làng vĩnh hợp với giang tiết quật tập tập sạp pi tê bà với tam chấp bắp đôi ở miền sơn prà gặp lương phong na bà pru tha chấp vị ở đông sơn đấy tới bản miền sơn prà prà một khay to luôn hay là khất nước prà prà từ miền bắc cả tam tiết bà mình ai đặt tam luôn bảy đa đi đa từ phật si rồi cho gặp lương tới đấy trong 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 bằng co bằng nhà đó chun rồi luôn đất tây bà ní sầm nắng hay để quật mình bành bà sơn chỉ quật bành bên dùng chun nước sạp bà hay sạp hay quật bằng anh miền đất tiếp bằng làn ruột bà ní dự cư đã lục một đại bồ lý quật về ai của họ nên dự cư sẽ bao hỏi về đã kia gặp ông ta kha khen quật cầm ở xuống nước quật rồi họ vay như thiệt chân quật an nại bắc quật mình tên chân sông ở thiên ông gặp hiếp nó có ba pro một toán khang có xuống mặt tới mưa một đại thôn đi phong mặt bà tên lừa cam phiền mi lục sĩ ta khi thả bình mật vị trán quật pru bà rong bà quạt bưu rắm tha khai tha đặc sa quạt chi một trai một rúp chẳng khai tha có quạt luôn hơi ở ở đầu giờ là thoa chưa đầu cua hơi tha bữa sân dìa chạp hơi một số cô mình bán dù đây đi chia ca lượn lai rồi bỏ một tệ bình mật đã quạt khơi cam kết của lỗ một lọ miền hà ở tại một trai richka ở tại pram bưu hàng xa từ lừa chưa đầu cua hơi cứ tay từ miền khai tha cả anh ta cùng บ่าบ่าเปียนตรากงปีมีปีองค์เพียบจังเต้จังถือเอาทางจุรกรุกอดอาจจะถั่วก็เราเปียนถั่วก่อนวัปปะถั่วอันตรากงนี้ก็อันตรากงจ่อบ่าปั้นแต่กรณฑาทั่วอย่างไม่เอามีสำรวจปะเวนี้จะได้จุรกรุกบ่าบ่ากรมอันทั้งจูบริษัทเคลียร์จูจูเอาจุนนุตเตอร์บ้านหัวจังต่อเสียงในตามข่อยก็อดการได้บ่ายื่นถั่วอย่างนั้นคือเอาจุนรกรุกโปร่งสันถ้ากอดแต่ตัวโยกสำนอง รถป่าวันนี้แต่กวาดใบกระบาลใบไอ้นั้นกวาดตัวเยอะประมาณให้บุกกวาดโปร่งเปลี่ยนหายเอาย้อยอันนั้นมาคือจับดาวมือการสำรวจสำรวจในเตี้ยเราหดตัดดอสมดาวเปลี่ยนย้าเนาะบ่าดาวใบสมกูการแต่กูอันยัดไอ้กวาดไปออกกับเพียบไว้หรือยังไงบุกกวาดมาซองแต่เลยจุดดอกกูหาย
บ้านนั้นบริษัทบัตรเครดิตนะบ้านปัญญาบริษัทจะจุนรองครูมันพร้อมที่กะไหนนี่บริษัทจำปัดได้แต่ไปจุนชุดมังกอตั้งแต่หลายครั้งบ้านจังกาไปจุนมันไปจุนคือเยอะตอนดังกับนาทีมันจังตอนดังในปลุยกับปงตายสถานีขนมกาสะสูนละล้อยบ้านเอายมตอนดังทาจำนัดการะบอสมัดกัดเติมมกเทศดีกว่าอย่างนาทีบ้านมันตอนดังแท้บ่งบอกปริมัดดากรดังเรื่องนี้คือกรดกระโปรงตามนานโดยขี้เหนียบแล้วกากัดเสร็จกับได้ระบอบอาญาโทโดยจีสมัครกันบ่าอาญาโทไม่สมัครกันนั่งตายึดติดทออัดสมรูปสมรุมติดตามเอาไว้ดาลมันตรีรูปนี้บานบานทื่อบานประพฤติตื่นลือจนเราครูหรืออัดบ่าบ่าจังกระนั้นนี่สมโลกอติกาโกบาคันใส่แก้วมีตาเมื่อพร้อมบานเมื่อบานครุบชุ่มชุ่ยมดนึงสำหรับจัดชื่อติดตามการอันตรากรมระบบไหนน้ำมุ้ยยังเติมมือเลยจุ่มโฮระบบจุนรกรู้จิมุนสันบ่ามุดหนึ่งสำหรับจัดบ่าเส้นจีการสำหรับจัดระบบลูกเขาคือไปเชื่อประวัติเกี่ยวกับลูกเฮาบ่าเกี่ยวไว้ดับหลายลูกเฮาดังไอ้บ่าเส้นจีการสำหรับจัดระบบลูกตรมตรึคือไปเชื่อประวัติศาสนาลูกทางลูกมีจำนวนกาบานละอจังแตงประยมต์ตามเฟซบุ๊กก็ได้ตามมือตามเอาไว้ครบทุกอย่างตามออนไลน์เรียนเนี่ยต้องจำมือจำนวนกาบ่าจำมือจำนวนกาบอลลูกอติกาสัตตาฟื้นละอ้อบานดอยกับบัดนาบ่าพรุธามาค้างจะเพียกีบันนี่หายกอดบังก้อไอมีนรบุษนามดอยจุดดับตีหายไปจีจุนจีเนอร์โรครูนึกกอดก็บารอมได้กอดไกรบ่ากอดไกรบ่าหาไว้ดาวแสนนั่นคือกอดเฮียนตัวขบวนบ่าบ่าคือตัวขบวนนี้เบื่อตามดังลูกศิษย์จิตตาตามกาปราบปราบขบวนนั่นไอมีนสุดปรางนึกปืนนาคลาบ่าธรรมดาที่ลูกดึกชมบ้านมีประชาไปดามตีเขาแบบถ้าจับพิธาดอมสันในเท่ากับมิสซ์ปราปรากับเลือกไล่ปัตย์ก็กำลังมุ่ยจำนวนก็คืออาจมิสซ์ปราปรากับเลือกไล่ได้ปัตย์ทัดขนมเพชรกะกรรมออกมาแต่แล้วเจนประบัดกัดบุกกราบขึ้นยืนจับเจ้าคือมีเก็บไปเชียร์แต่บังนั่งเนี่ยนั่งอาจแบบแปะกับเลือกไล่แต่บ้านหรือกับแปะกับเลือกแวงแต่บ้านปัตย์เนี่ยแต่อ๋อนั่งตีมีมเชียร์ต้องบุกกราบจะใส่บ่ามันอาจลูกมันเนี่ยไปอาจกับหอมนี่คือกอดอ๋อได้กอดเจนพักดิเจนมาวิพากษ์เจนมาวิพากษ์เองจ้าคือกวาดเข้าบ่าตีมวยกวาดกับวัดกับเรื่องได้จึงได้จึงงั้งปิ่งปิ่งบ่าไอ้ตีปีคือกวาดบังบ่าคือจ้าคือกวาดเข้ากวาดแล้วเนี่ยคือช่วงเอาดับไล่จะกวาดเข้าบ่าพวกกวาดแต่นักกวาดแต่มาสักปีเด้มิสเตอร์ไอเดียกับปลากับเรื่องบ่าไล่นังบ่าบ่าจ้าเบอร์เซนเชียบไปลีกีล้อจำเติ้ลกีกรุ๊ปวินัยมองนั้นกีในอังกฤษเพียบบ่าบ่ากีมันได้พักเสียเลยโลได้บังไปจีจุนไอโรครูจังดิจังสมลูกประเทศอังกฤษเมื่อพ้องบ่าเบื้องใต้มาลูกเอาดังเจ๊ยังมาจับอารมณ์มวยทาบกับการในเมืองไทยดับปรากรเพลิงนี้อาจบังบ้านในกาศในบรรทอนบ่าการในบรรทอนนั้นโดยเฉพาะกาศในดามเมียนกาศในบุกราบประพฤติบารมีมวยบ่าประเทศเคยทำเมืองไทยข้างเรือนี้กอดบังไหนกาศในบรรทอนไหนการในบรรทัดเราบอกก็คือกลุ่มเรียมกลุ่มไฮหรืออยู่จนเนี้ยได้คะแนนดังไงบ่าจังคือถ้าเกี่ยบอลเย็บปีฉบับนี้คือกอดตัวสละบ่าบ่าจังแต่กอดอาจบังบ้านขนาดแบบออกมาแต่ยืนกอดมิสซ์ปลากับเพลิงจ้าเตี๋ยหอนะกอดถ้ากอดมิสซ์ปลากับเพลิงใครจ้าบ่ากอดอาจบังบ้านขนาดคือเจ้าพลอนบ่าเจ้าพลอนคือเจ้าพลอนกับปุ้งแต่พลอนจนรกรัวจังกอดอาจบังบ่าบังเอลบ่าแล้วไงกอดบังจุดดำสมัครกันก็อาจมีสิทธิ์บังบังเอาแต่ไม่ได้โอ้สิทธิ์การนั้นการลายห้าวจะมุ่งจะปีอ่ะฉันกอดอัดคอให้ประกาศในฉันนะคือกอดบังอย่างคอที่ปัจจัยนี้คือกอดบังกับเรียบตะลึงพิคีมาข้างได้ได้ท่าเกี่ยอาจมาจีจีกอดปัจจัยนี้เหมือนแมนจีจีที่บ่มนอเราบอกจุดประจุนดักใบเนี่ยนั้นคือแต่สู้น้อมท่ามูลหลานไอ้บัตรลูกมาบัตรลานเกียร์ย่อมก็บ่มนอบอกกอดกันจังปัจจัยโดยสารอำนาจสระโดยสารอำนาจกับเพลิงโดยสารอำนาจตึกลุยเพราะเนี่ยได้จีลานดับเบิ้ลไอ้ไอ้เบอัมตุลเวดับยูบ่าบ่าเบอัมตุลเวนี่มันแม่เกาเนี่ยคลอตีบ่ามันนอนบ่าบ่าจังเกาเนี่ยมีทุ่นเทียนบ่าจังบ่าเส้นเจ้าลูกมีลอยติงลานจำเนื้อพ้อยจะรักกู้เอาจำเนื้อแต่ทำได้แต่บ่าเกาไอ้บังไอ้จังงอปีงอปไอ้อ้อยบ่าเปิดเธอจังไอ้มันกัดดิเธอจะเอาซับรู้ไหมบ่าจิตตาไอ้นี่เจอมันใจตุ้ยใจงวยบ่ากวาดเฮียนฝืนจังเจ้าเป็นไงขอกวาดล้างสักการทมยืนนั่งดังกอดหินประมาณนั้นบ้านนี่คือจีรุเพียมวยบ้านเ
bạc bằng hai nhau giờ bùng ôn chia bờ quạt bình vật quạt khơi hỏi chia sẻ lời nó cứ bên đây sẽ cùng Facebook luyến à bạn các ông cả này mui mình sưu mình pro cái đấy cứ học pin Facebook bạn quay tại mà học chết liêm bằng bạn hỏi ta quạt chia mình trai đi chia mười rúp mà quạt cụ ta cụ rúp mà đang thà cụ rúp bằng cái phep mà cứ thà ตัวก็ถ้าเกิดยูกรุ๊ปสลายทรีดิชกาต้องออกป่ะรูปรึดคือถ้าติดตามตุ่มเลียนเออคือถ้าจับตุ่มล็อปบ่ฮะองกระเพียบป่ะทุกอย่างนั้นคือก็มอยปะปอมเมียนกาถนัดถนัดดอลไปเจียบรอดป่ะปัตย์รูปเพียบเราก็ไม่ได้บ้านบางไฮท่ากอดโยอำนาจป่ะเฮียนบังกับเพลิงมากรมเรียมเตลือเจียบรอดก็โดยเจียกากรมเรียมบางไฮเฮ้ยกอดเฮียนไปเชียร์สมัครใกล้เดียดจำนวนเยอะรูปเพียบแจ๊สไนก์กอดแต่ถ้ากอดเหมือนเมินเชียร์เหมือนเตยสมัครใกล้มูทานนั่งดิปัตย์กอดกอดเฮียนปรับกี่บาทมันเชียร์ตะเลอสมัครใกล้ดาวมาวันนี้นั่งมันเชียร์เอาจับไปขนมปัตย์กอดดังทักลุ้นกอดกับปงเธอเปิดเขาเขาให้บาทนั่งไงบาทนี่คือเชียร์จำนวนเยอะมวยทาเชียร์มีกำรูมวยทาคือเชียร์รีวิวของสังคมยุ่นไอมีกับพอครูนายเฮ้ยเติมผมไปเอาเกี่ยขอกเป็นเดียดบ่าเกี่ยขอกกอดอ่างถ้าเกี่ยขอกเป็นบ่าถ้าเกี่ยกอดอ่างขนมไอ้กูมันดังในทอมลานี่เนี่ยเลยเพลินซาเถียนนะกอดเฮียนมูลประกาศมันดึกจังนะให้จบไปในขนมปลาโอ้ประกอดไปมันดึกที่กอดใครบัลลังก์ไอ้กระซามันกอดใครบัลลังก์สันนมรื้อมันยังเคยแต่แรกนะเจสไนยังปัดนั่งพ้องในจับปูมกซาเถียนจนมาขากกยังพ้องกอดเฮียนใครนะมวยนู้นมาเธอบากอดแต่เทียนปัดnơi chụp bùa mốc kia là quạt họ từ vay cái tiền bà hay một lần vay nó quạt bánh hỏi vậy mà chứ bay vay bay cái bài hai hai bà hay quạt họ từ vay tiền nít nơi nông lâu xa thì nã bóc quạt hiên phương chẳng bà cho bọn tôi bảo quạt căn rư cái đây như môi cho bơm mình ăn chút thịt thoa đẹp chun mà kháng cái kiểu mình phải nói chun là bạn là hiên thương chẳng bà nít xong cái đó làm lực từ đó bị thiên ông gặp hiếp ơi mưa bạc côi mình đẹp đi phong vừa tháng nít quạt nơi là sạc pi phong quạt hiên phương là vay vay ba đại thưa ở so thì chỉ mai phơi bị mai bỏ so quạt phơi từng vơi bao quát chưa khơi nóc kia mình chạm mạnh nhận ăn được giấy thì chưa mới khơi nóc này bà chương đôi sa pri một quạt so sông su tha ta là một tray lục nắng quạt cùng riem cả lại na chương sông mai khám chắc thì đạm lòng tiền bạc chạm mùi clip lòng tiết từ lưỡi chấm loại đà quạt bình chi quạt hiền chấm mọ từ vai cho rồi cua cả nã đà sa mặt cây chuyền trà cùng với quạt hiền bình chi sa mặt cây áo chạm tiền lưỡi sông mai chạy thì chạm mùi clip lòng tiền bạc nhóm ăn thế này anh ấy ăn thì anh ấy phụng ngay chị kia nhau nhóm giấy mày anh sợ gì hả nhưng mà không tê vậy anh không nhưng mà quay anh nhá anh sợ gì hả anh chỉ sợ anh nhá nhưng không như mày anh muốn cái này anh quay một con cá còn mình trắng á mình chia cho nào bao nhiêu bảy phần chứ bao nhiêu thử mày nói nhưng giấy mày đây đây đặt kho tập vi dọc đi ạ phải kho tập vi không bà châu lên trời chẳng xin hãy về anh đây chuộc ra đây là đi bà nhóm ăn thế này anh nghe ăn thì ai chị kia nhau nhưng giấy mày anh sợ gì hả nhưng mà không tê vậy anh không nhưng mà quay anh nhá anh sợ gì hả chị sợ anh nhá bây giờ không như mày anh muốn cái này anh quay một con cá còn mình trắng á mình chia cho nào bao nhiêu bảy phần chứ bao nhiêu thử mày nói nhưng vậy mày đây đây nhưng mà ba tê tôi nhưng không đặt kho tập vi dọc đi ạ đặt kho tập vi dọc đi ạ phải kho tập vi không bà châu châu lát trời chẳng xin hãy về anh đây chuộc ra đây là đi bà ออกคนปริมัดขึ้นหาประตอปีตามนานศาสนาตะนึงรูปเพียบแต่งดีหายตาปงปอปริมัดอยู่อย่างน่าขนมเนียมกอดเจียมมนตรีมือรูปกอดอาจจะทั่วการกรมเรียนตะเลยอยู่จนขณะเปิดดา
miền sa mạc cảnh một cho hoàn toàn cùng hỏi hỏi ở vây đa dương khởi tha cam phiệp con cũng khởi tha con họ từ viên từ lưu dụng chôn tiệt thà ta ai từ tua vào bàn ọt từ lưu từng vừa rồi bỏ con bạn đi bà chẳng xong ở đây bật nhẹ bị chà nà tới bà hay đại sa pê liền đi cho bạn xong chụp bị chà ở trong cảm thi mất tay chân bà hai người ta xong muốn nâng chụp chào thăm cô xong ở côn đó là khang atika khan say cá đã còn mình chấm mặt cá liềm liềm từ lư và cướp sọc chật đã nọ thằng quý đam bay từ cả xạ xù một to nơi atika khan mà hơi chạm mưa to nên thằng mặt cá bỏ luộc atika khan rồi say cá nâng ở đầm nà cá chẳng mất thì nắm nâng thôi cả áp đất chấm điệp chun một to đó từ đó bộ phận từ sinh chân hơi dương nâng miên ở riêng tiết ta xong chụp chào ôm thom cam thi một tí sẵn.